อ้าย ช่วงนี้ข้อยก็เมื่อยแฮงแล้ววะ เงินเดือนออกเท่าใดก็บ่เหลือจักกีบ จักสิเฮ็ดแนวใดดี มึงจำคำกูไว้เด้อหำ ความพยายามอะ มันบ่เคยทำร้ายผู้ใดดอก ถ้ามึงเมื่อยมื้อนี้ มึงก็แค่อดทนเอา เพราะว่าฟ้าหลังฝนน่ะมันสิสวยงามเสมอ อีหลีติอ้าย แปลว่าถ้าข้อยขยันกว่านี้ก็ ชีวิตข้อยมีโอกาสรวยแม่นบ่ บ่ อ้ายบ่ได้หมายความว่าจั่งซั้น ก็คือ ถ้ามึงเมื่อยมื้อนี้ มื้ออื่นมึงก็สิเมื่อยกว่าเก่า หลังจากนั้นมึงก็สิชินกับความเมื่อยของมึงเอง จนมึงบ่มีแฮงจ่ม เว้าง่ายไป เออ อิหยังวะ และที่บอกว่าฟ้าหลังฝนมันสวยงามแหละ อ๋อ ฟ้าหลังฝนน่ะมันมีอีหลี แต่ว่าถนนหน้าเฮือนมึงอะ น้ำท่วม มึงเลิกเพ้อฝันแล้วมึงไปเฮ็ดเวียกของมึงโลดไป บ่ต้องคิดหยังหลายกับชีวิตดอก ขอบใจอ้าย คำสอนของเจ้านี่เฮ็ดให้ข้อยอยากลาออกไปบวชเลย สุดยอดอีหลี มึงอย่าไปบวชเลย ถึงมึงไปบวช มึงไปเป็นมารศาสนาคือเก่า อย่า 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 เฮ็ดงานอยู่นี่แหละ ง่ายเลย อดทนเอา ยากซัง